ลาดุก ปลาดุกพี่น้อง ลมบ่อยๆ สวัสดีทุกคนครับผม มาเที่ยวนา เขากำลังสิถอก โอ้ย ฮ้อนแดด สิเป็นลม อากาศเย็นสดชื่นมาก ปลาดุกกำลังใหญ่ กำลังใหญ่ มันกบ กบก็มีอยู่ในนี่ แต่บ่เห็นตัวกบเลย ปลาดุก กบ เลี้ยงไว้ ปนกันนั่น กำลังแตกฮวง เดือนหน้าก็ได้เกี่ยวแล้วพี่น้อง ไปตึกแหบ่ลุงน่ะ บรรยากาศครับผม นอนเปลเย็นสบายเลย นอนนาพี่น้อง บรรยากาศลมวายๆ ดีครับผม สบายชิวๆ เบิ่ง ท้องไฮ่ท้องนา เบิ่งเด็กน้อยสองคนไปเอาอันไม้ไผ่มาจักตอก โอ้ ตัดหมดเหง้าหมดนั่นเลยบ่ เดี๋ยว เก็บแท็กซี่ครับ เดี๋ยว มันสิลงทาง อ๋อ ไปเอาไม้ไผ่มา ฮะ บั้งข้าวหลามอยู่เฮียนก็มีเลยล่ะ เออ เอาไปอีก เอาไปให้ย่าอีก เพิ่นน่ะ ไปตัดไม้มา ตัดไม้มา ตัดไม้ไผ่มา มาจับตอกพี่น้อง อ่ะ สองลำใหญ่ หน้านี้ก็หน้าจักตอก บางคนเขาเจ้าก็ซื้อเอาพี่น้อง แต่ว่าบ้านเฮาก็ยังขอไม้พงไม้ไผ่กันได้ จักตอกเฮ็ดไม้ทอบข้าว นั่นน่ะ ลำใหญ่ลำยาวเลย โอเคครับผม นำบรรยากาศมาฝากพี่ฝากน้องอีสานบ้านเฮาเนาะ เดี๋ยวหาแนวอยู่แนวอยากแนวกินนำกันแซ่บๆ มื้อนี้ครับผม สวัสดีครับ